มาเบิ่งฮอยน้องหมูเพิ่นเจาะฮูออกพี่น้อง นี่คันมาช้ากว่านี้จักหน่อยนะแม่นจบเลย มาฮอดอะเห็นแล่นเซวเซวนอกคอก เดี๋ยวจะเอาหินปิดไว้ โอ้ บ่เป็นหยังดอก คือว่ามาทัน บ่เป็นหยัง หมามันหลายอยู่บ้านนี่ ก็เลยมาทันเวลาพี่น้อง ไปเก็บยอดกฐินมานี่ ย่างมาฮอดคอกก็ได้ บาดออกมาแล่นเล่นเต็มนี่เลย ตอนไปตอนมา ตอนแล่นมาพี้แล้ว เห็น โอ้ บ่ได้ มันออกฮูนี่ ปกติหมาจะมานอนอยู่ประมาณสักแถวฮ่มไม้นี่ล่ะ แต่มื้อนี้ถือว่าโชคดีนะ เพิ่นบ่มาโซนนี้ บ่ซั้นเรียบร้อย ห้าตัว ผมก็บ่เอะใจนะ ผมเห็นเพิ่นเฮ็ดแอ่งมา สงสัยดุดมาเรื่อยนะ หมูน้อยดุดมาเรื่อย ดุดมาเรื่อย ก็น่าจะทะลุนะ เพราะว่าผมขุดดินใส่วางนี่ไว้ บ่ให้น้ำมันไหลไปในคอก สงสัยเพิ่นดุดมาเรื่อย มาเรื่อยนะ หมูน้อย ก็เลยทะลุมาได้ แหม ออกมาเบิดทุกตัวเลย ห้าตัว เดี๋ยวจะทำการปิดไว้อย่างดีขึ้นเนาะ ป้องกันบ่ให้เจ้าหมูน้อยออก เก่งพอสมควรเด้ แล่นหันขนาดเด้เพิ่น โอ้ นี่ ต้องเอาปิดไว้อย่างดีก่อน เดี๋ยวเอาถุงนี่ปิด แล้วจะเอาบักจกมาขุด เอาดินใส่ไว้ บ่ให้น้ำ มันเป็นทางน้ำซะเดียวนี่ ไหลไปนี่ ออกมานี่สบายใจเลยเพิ่น เดี๋ยว พาไว้ เดี๋ยวพามาเบิ่ง นี่ มันเป็นเบาประมาณนี้ นี่ เจาะทะลุไปจากนี่เอง ว่ามาเห็นแล่นอยู่ข้างนอกเซว ส่วนไอ้แม่ด่างบ่มีปัญหา ลูกเพิ่น นี่ตุ้มห้าตัวนี่ละ วันหนึ่งหันออกไปเล่นข้างนอก ไคแน่แต่หมามันบ่ได้อยู่นี่ โอ้ กำลังตะมุตะมิเลย โดยเฉพาะตัวนี้ได้นี่อ้วน โอ้ ตะมุเลย ตัวน้ำตาลนี่ ตัวนี้ก็อ้วนนี่ แต่ว่ามันอ้วนทุกตัวแหละ แต่ว่าตัวนี้มันทรงโครงสร้างมันสิใหญ่กว่าวัย ใหญ่กว่าหมู่ ใหญ่ไวกว่าหมู่นี่ ตัวนี้เดี๋ยวนี้ เบิ่งบั้นท้ายเพิ่นพี่น้อง เป็นหมูตัวแม่ทั้งเบิดห้าตัวเลย บั้นท้ายใหญ่ อนาคตคงจะให้ลูกละ ก็เอาที่มันออกนะ บ่ได้การันตีว่าจะต้องออก 10 12 11 13 นะ เอาที่มันออก ได้เท่าใดเอาเท่านั้น เอาที่ว่ามันสบายละ แต่ว่าแม่หมูคอกแรก ท้องแรกมันก็จะประมาณนี้นะ ออกมา คอกเบิ่งจะจืดจักหน่อยพี่น้อง แต่ก็บ่เป็นหยัง แต่ว่าโซนเพิ่นนอนนี่มันแห้งอยู่ เพิ่นมักประมาณนี้ เดี๋ยวจะให้กฐินกิน เอา กินไปเลย มันหลายโพดกฐิน นี่ เอาที่สบายใจเลย กินไป เจ้าหมูน้อยก็เริ่มฝึกกินแน่อยู่พี่น้อง กัดกิน กัดกินเล็กน้อยละ เพิ่นเริ่มฝึกกินนำแม่อยู่ ประมาณอีกจักเดือนหนึ่งนะ คิดว่า แม่หมูก็สิปล่อยให้เพิ่นก็ขึ้นตัวผู้แล้วพี่น้อง ให้ตัวผู้ทับ ก็เพิ่นขึ้นยามใดก็ปล่อยยามนั้น เอากินไป นี่แม่ด่าง ซนเด้ ลูกหมูน้อยนี่ ป๊าด ออกมาข้างนอกมันเหมือนกันนี่ คันว่ามาบ่ทันนี่ว่ามัน เอาหมามาเห็นนี่พอดีเลย หวานเลย นี่เจ้าเพชรดำ นี่เพชรดำ เพชรดำ โอ้ ใหญ่กว่าหมู่อยู่ ออกรุ่นหมู่เด้นี่ เออ ออกรุ่นหมู่แต่สมบูรณ์กว่าหมู่ สิมีโตน้อยโตหนึ่งพี่น้อง นี่โตนี่ โตเจ้าจิ๋วนี่ เห็นบ่นี่ นี่โตนี่ อยากโตน้อยกว่าหมู่ ออกก่อนหมู่เด้ เออ ก็แปลกคือกัน โตที่สองตุยพี่น้อง โตที่สามแม่นโตนี่ นี่ โอ้ โตที่สี่โตนี้ นี่ เพชรดำ อันโตสี่ โตนั่นคือแบบไทยสีทองนั่น ออกโลหมู่ รุ่นหมู่นะ ก็มาอัปเดตให้พี่น้องได้เบิ่งกัน ผมเกษตรพาเพลิน พี่น้อง มื้อนี้ก็เนาะ คลิปวันนี้มีประโยชน์ ฝากกดไลค์กดแชร์ สำหรับผมมื้อนี้ต้องขอกล่าวอำลาพาจากพี่น้องไว้แต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้าครับผม สวัสดีครับ